นี่คือบริเวณหน้าถ้ำระฆัง หรือว่าหน้าถ้ำป่องในหม่องนี้ ภูเขาบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ซึ่งหน้าผู้ข้านี่ไปผู้ใด ไปทางอัน หน้าผาเต่าพญาเต่างอยเด้ เต่าหินนะ ภาคผู้ ข้ามภูไปคงจะแม่นได้ สิมีพญาเต่าใหญ่ได้ เต่าหิน โยโฮสงกได้พังผู้ สิมีน้ำพุงได้ภาคนี่ป่า สิมีรูปหินเต่าใหญ่ได้ นาโซ่ นาโศก ไทบ้านม่วงคำแหละ บริเวณ ซึ่งหน้าผู้ข้า ภูเขาป่าไม้นี่ก็เขตของไทบ้านม่วงคำ ตำบลนาตาลได้ ตอนนี้พามาเบิ่งบริเวณทางใกล้สิเข้าไปในถ้ำระฆังเลย เป็นหินแบบนี้ได้นี่ เป็นกระบกกระเบิกวับแบบนี้ได้ อันนี้ก็ได้ หินแบบนี้ พุ่นคือเป็นทางเข้าประตูเมืองนะผม นั่นละถ้ำพวง อันนั้นคือถ้ำพวง ผู้ข้าได้เข้ามาแล้ว ทางเข้าอยู่ทางพุ่นได้ นี่คือบริเวณอยู่ นี่คือเป็นเมืองพุ่นได้ เมืองบังบด หรือว่าเมืองลับแล หม่องผู้ข้ายืนเว้าเล่นจาอยู่นี่ มิติหนึ่งก็คือเป็นหิน แต่มิติหนึ่งก็สิว่าเป็นบ้านเป็นเมืองเขาเจ้าหั่นล่ะ เขาเจ้าเล่าขานมานานแล้วว่าหม่องนี้คือเมืองบังบด เมืองลับแล หม่องนี้ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำก็เลยมาเว้า มาจาอยู่ในนี่แล้ว บริเวณนั้นหน้าถ้ำป่อง ถ้ำป่องได้อันนี้ ถ้ำป่องหม่องนี้ นี่แหละภูเขาท่านม่วง ทุ่งนาท่านม่วงหม่องนี้ นาสู้ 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 ท่านม่วงคำเลยแถวนี้ บริเวณใต้ลงไป ผู้ข้าขึ้นมาพุ่นแล้ว จอดรถพุ่นย่างเข้ามานี้ หม่องนี่ก็คือเป็นถ้ำป่อง หม่องถ้ำป่องคือมันปิด ที่จริงมันเป็นถ้ำใหญ่ได้หม่องนี่นี่ ในถ้ำป่องอันนี้ ถ้ำใหญ่ได้หม่องนี่ เพิ่นปิดเอาดินปิดไว้ ว่าง่ายๆ นี่ ถ้าเอาดินนี้ออก มันจะเป็นถ้ำบักใหญ่เลยแหละ เพิ่นปิดไว้ได้ เจ้าที่ทางปิดไว้ตามเบิ่ง นี่แหละถ้ำป่อง อันนี้ก็เป็นคือต้นโพธิ์ต้นไฮวันหนึ่ง นี่แหละถ้ำป่องแหละนี่ ผู้ข้าพาเขามาเบิ่งถ้ำป่อง กลุ่มนี้ว่านี่ได้ถ้ำป่อง ถ้ำป่องมาม่วงคำล่ะ ให้บ่จักผู้ข้าเอามาให้เบิ่ง ถ้าดินนี้ออกก็เป็นถ้ำใหญ่กับพู้นแล้ว ในพู้นแล้ว เพิ่นปิดไว้ ว่าง่ายๆ เจ้าที่ทางปิดไว้ นี่แหละถ้ำป่องแล้วนี่ ให้บ่จักผู้ข้าปาทองคำเอามาให้เบิ่ง นี่แหละคือถ้ำป่อง อยู่ในถ้ำได้ผู้ข้าเว้าอยู่ในถ้ำเดี๋ยวนี้ นั่งเว้าในบริเวณในถ้ำ ถ้ำป่องละหม่องนี้ ถ้ำป่องบ้านม่วงคำ หรือว่าเมืองบังบดละหม่องนั่งอยู่นี่